ซุปีหว่านอยู่ข้างในเนาะครับ ก็พอได้เฮ็ดได้ไปได้มาอยู่ดอกครับ ปีนี้เฒ่าแม่ให้หว่านข้างหน้านี่แหละครับ นาเจ้าของบ่แล้วจักเทื่อครับ ส่ำเฮ็ดป้ายโฆษณาเนาะนี่เนาะ ว่าพุ้นแหล้ว ขัดบ่ได้ครับ ต้องไปซ่อยเขาเจ้า แล้วก็เงินคำการเจียมันบ่เข้าไผออกไผครับ หัวไปไถของเจ้าของได้ทางไกลพุ้นครับ ก็เลยมาอยู่ตังคูฝายครับ โชคดีแค่ไหนที่มีงานเฮ็ดแม่นบ่ครับ คันบ่มีงาน บ่มีค่า ไร้ตัวตน นรกขุมที่ 18 ชัดๆ เลย ขุม 49 อยู่เฮือน บ่เขียนให้อ่าน แต่ทำให้เห็น ฝึกลูกเป็นคนจริงพอ ห้ามเพียงหนึ่งข้อ บอกลูกพ่ออย่าท้อเด้อ